장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 필요한 도구를 준비합니다. 드라이버 세트와 플라스틱 스패출러가 필요합니다. 백슬래시 N N2 노트북을 꺼내고 배터리를 분리합니다. 배터리 잠금 장치를 해제한 후 배터리를 부드럽게 들어올립니다. 백슬래시 N N3 후면 커버를 분리합니다. 나사를 풀고 스패출러를 사용하여 커버를 조심스럽게 분리합니다. 백슬래시 N N4 펜의 나사를 풀어 펜을 분리합니다. 펜이 연결된 전선도 조심히 분리합니다. 백슬래시 N N5 새 펜을 장착합니다. 펜을 제자리에 놓고 전선을 연결한 후 나사를 다시 조입니다. 백슬래시 N N6 배터리를 새 것으로 교체합니다. 배터리를 정렬하여 제자리에 놓고 잠금 장치를 고정합니다. 백슬래시 N N7 후면 커버를 다시 장착합니다. 나사를 조이고 커버를 단단히 고정합니다. 백슬래시 N NA 노트북을 켜고 정상 작동하는지 확인합니다. 백슬래시 N N이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 문제를 해결하는 데 필요한 모든 지원을 제공합니다. 백슬래시 N N9 모든 점검이 끝나면 장비를 정리하고 주변을 깨끗하게 청소합니다. 내부 청소도 잊지 마세요. 백슬래시 N N10 수리 전 견적을 요청하시면 예상 비용을 안내해드립니다. 전화 없음, 이동 없음으로 간편하게 서비스를 이용하세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.